Homa janilu, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত মোর বেইবুনি হাবিরে আজিকার এহানকার লাইভে ইয়ো দেনাকা সম্ভাষা জানাউরি। আজি মি খানি চালাক করে আহাসু, 3টাত, কিয়া বুললে মি খানি বারে নুকুলতৌ, 4টাত করানিহান মোরতা খানি হিনেতে হানতে, মি খানি আগুরিয়া আহা পড়লুগা, আয়া লাইভহান করুরি। 4টা, 4:30টাত বহুরিহান নাইতৈ আজি বহানি, ওহানে আগুরিয়া আহিলুতা। Hello, I am from Nungshipi Imar Phiral, where I work for my mother tongue. The main aim of this channel, of my channel, that is Nungshipi Imar Phiral, is to proliferate my mother tongue, that is Bishnupriya Manipuri, which has been declared, which has been unlisted as endangered one. So it's my tiny effort to keep my mother language alive. So I'm here, I'm in my channel, I proliferate, I try to proliferate my mother tongue. I teach my mother tongue there. I recite poems, I recite rhymes, I tell stories in my mother language. So I welcome all of you to join here. It's my live in the afternoon. I do live. Generally, I come at 4 o'clock, but today I'm earlier because I have to go out for some work. So I welcome all of you to my live. Now it is 3 o'clock. I request all of you visit my channel also. There I have uploaded so many videos about my mother tongue. I teach there my mother tongue. So those who are interested to learn my language, so please go and visit my YouTube channel, that is Nungshipi Imar Phiral. You can learn this language there. If you practice my language for some days, you can speak in it properly. I hope that. Me লাইভে আহিয়া মোর ভিউয়ার্সরে ঙকরানিরকা এলাহান দৌরি, এহান ঙকরা এলাহান। আজিও মি ঙকরা এলাহান দিতৌ। হাবিয়ে হুনে দিক। আহো, আহো। পুলই খাবি য়ারি হুনি য়ারি দি। আহো, আহো, পুলই খাবি য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পালকরিক আহো, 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 পুলই খাবি। বেবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। ঠারহান নেইলে অইতই কিহান, খালকরিয়া চেইক হাবিহানে। আহো, আহো, পুলই খাবি। য়ারি হুনিক, য়ারি দি, আহো, আহো, পুলই খাবি। ধন্যবাদ জানিলু হাবিরে মোর এলাহান হুনে দেনার কা। এহান মোর অকরা এলাহান, মি হাবি লাইভে আহিয়া এরে এলাহানলো হাবিরে সম্ভাষা জানাউরি। মোর এরে লাইভ এহানাত হাবিও অধিক আমার মানুরে মি সম্ভাষা জানাউরি বারে বারে, কিয়া বুললে আমার ঠার এহান ইউটিউবে আইয়া পরং পরং গুজুরিক। এহান মোর মনর আকাঙ্ক্ষাহান। কিয়া বুললে এহান যত গুজুরতাঙাই তত ঠারহান জিংতায়া থাইতইতা। আমি যদি না গুজুরিয়ার ঠারহান মরতই। মানু নিজর ঠারে হাবিতা হারপানি মনেইতারা, করানি মনেইতারা, মাতানি মনেইতারা। আমিও উহান করিক, এহানেই মোর মনর আকাঙ্ক্ষাহান। ওহানে মি মোর বেইবুনি হাবিরে সম্ভাষা জানাউরি। মোর এরে লাইভ এহানাত আয়া ইয়ো দিক, য়ারি দিক, য়ারি হুনিক, আপনাগাছিও আইয়া নিজর য়ারি দিক, য়ারি হুনিক, কথা গুজুরিক, উতালে নিয়াম্পা আমি নুয়া নুয়া শব্দ নিকালানি পারতাঙাই। আমারতা, আমার ঠার এহানাত না গুজুরানিয়েতে আমি নিয়াম এহানলো চর্চা না করানিয়েতে লিখানি, তামকরানি, মাতানি, এলা দেনা এহান কম করানিয়েতে আমারতা খানি আমার শব্দ উতা খানি কমসে। আমি যত করতাঙাই তত শব্দ নিকালানি পারতাঙাই। ওহানে মি লাইভে আহিয়া হাবি মোর বেইবুনিরে এহান মাতানি মনাউরি, আহো, আইয়া আকপিত তিলইক, তিলইয়া আমার ঠারে কথা গুজুরিক, আমার ঠারে এলা দিক, আমার ঠারে য়ারি হুনিক, য়ারি দিক। মি নিক্কাদিন মাদানে আখরুম, রাতি আখরুম লাইভে আহুরি। লাইভে আহানির উদ্দেশ্যহান উলতাই এহান, এপেইত আহিলে নিয়ামপারা মানুরে মি পাউরি, নিয়ামপারা মানুরে পানার সালেদে তানুর লগে কথা গুজুরানি পারুরি। মোর যেহান চ্যানেলহান, এহানর উদ্দেশ্যহান তানুরাং মি বাটন দেনা পারুরি। এহানর কা বুলিয়া মি লাইভ করুরিতা, মি যদি ভিডিও হুদ্দা করিয়া থাউরি, উতাইলে এহান নার। লাইভে যেসাদে আমি মুঙামুঙি অইয়া কথা গুজুরে পারিয়ার, ওহান নার। ও আকাঙ্ক্ষা ওহানলো মি লাইভ করানি হিকেসু এপেইত, লাইভ করুরি এপেইত। নিয়াম্পা মোর শৌ যেতা আসি, শৌ সুমারা যেতা লাইভে আমার মানু যেতা আইতারা, শৌ সুমারা আইতারা। তানু মোরে লাইভ আইয়া মোরে সার মাত্তারা যে ইচে বা খুড়ি তি ফেসবুকে যাগা, ফেসবুকে আমার মানু নিয়ামপারা আসি, ফেসবুকে লাইভ কর বুলিয়া মাত্তারা। কিন্তু মি বারো এপেইতে করুরি হানতে মি এহানি করিয়া থাউরি। তে যেতা অক, হাবি মানু, মি আশা করুরি, হাবি মানুয়ে হারপেইতাই একদিন, হারপেয়া আমার ঠারহান এপেই মাঝে মোর লগে গুজুরতাই, এরে আশাহানলো মি আজি মাহান কতদিন অইল, মাহান, আজি কয় তারিখ? 5 তারিখ, মাহানে 12, 5, 17 দিন অসে মি এপেই মাঝে লাইভ করুরিতা। বাক্কা মানুতে ইয়ো অইতারা, কালি রাতিকার লাইভে আমার মানু কত হাবি ইয়ো অসিলা। তো এবাকাও বাক্কা মানু ইয়ো অইতারা, শিলচরত্ত ডাইরেক্ট মোর লগে কথা গুজুরতারা, মুম্বাইত্ত আমার মানু ইয়ো অসি, ব্যাঙ্গালোরত্ত আমার মানু ইয়ো অসি, ইয়ো অইয়া কথা গুজুরতারা। তো উহানেতে মি আশা করুরি, গুয়াহাটিত্ত। তো উহানে মি আশা করুরি আমার মানু ইয়ো অইতাই, য়ারি দিতাই, কথা গুজুরতাই। এরে আশাহানলো মি নিক্কা লাইভ করুরি, রাতি আখরুম, মাদানে আখরুম। আজি মি খানি চালাক করে আইলু, কিয়া বুললে, মি খানি পিছেদে মন্দিরে যিতৌগা। ইস্কনে আমি যানার কথা আজি হাবিহান, ফ্যামিলি তিলইয়া। উহানে মি খানি চালাক আহিলু, কিয়া বুললে উবাকা মি লাইভ করে নুয়ারতৌ হানতে। আগুরিয়া আইয়া হাবির লগে কথা গুজুরিং বুলিয়া আহাসু। হাবিরে মি বারো সম্ভাষা জানাউরি। মি তপতী সিংহ, মোর নাঙহান বারে বারে নিয়াম পাই আঙকরতারা, তোর নাঙহান কিহান, তি কুরাংত মাতুরিগ। উহানে মি হাদি হাদি এরে কথাহান মাতুরি। মোর নাঙহান তপতী সিংহ, মি ভারতর আসাম ডিব্রুগড়ত্ত মি লাইভ এহান করুরি। হাবি ইয়ো অনাকা সম্ভাষা জানাইলু বারো। In every live, I teach Bishnupriya Manipuri. Today also I have brought some sentences for you all. Those who are interested, you can learn here. I have brought some sentences such as, I have to go. The first sentence, I have to go. How will say in Bishnupriya Manipuri? I have to go. I means me. Have to go means, go means যানা। I have to go means মোরতা যানা লাগের। I means me, but when I have to go, when we say, then it will be মোরতা, not me যানা লাগের। মোরতা যানা লাগের। In the same way, you have to go. The second sentence, you have to go. তোরতা যানা লাগের। You means তি, but when we'll say you have to go, it will be তোরতা যানা লাগের। The next sentence is, he has to go. তার, he means তা, তারতা যানা লাগের। তোরতা যানা লাগের, তারতা যানা লাগের, মোরতা যানা লাগের। She has to go, it will be তেইরতা, she means তেই, so it will be তেইরতা যানা লাগের। The next sentence is, they have to go. They have to go. They means Tanu. So it will be তানুরতা যানা লাগের। They have to go means তানুরতা যানা লাগের। So I have brought some sentences for you in the same structure actually. I have to go, মোরতা যানা লাগের। You have to go, তোরতা যানা লাগের। He has to go, তারতা যানা লাগের। She has to go. তেইরতা যানা লাগের। They have to go. তানুরতা যানা লাগের। In the same structure, I have brought some sentences. I think it will be not so tough for you all to learn. My language, that is Bishnupriya Manipuri, is very sweet language, and it is not so tough to learn also. So, if you are interested to learn my language, you can learn. There are so many viewers request me to teach my language, so I have decided again, for some days I stopped teaching my language in lives, but again I have received some messages from my viewers. So again I have started teaching my language, that is Bishnupriya Manipuri. In every live, I brought some sentences for you, so you can learn if you are interested to learn this language. Hello, those who are on top, please come down and comment me. Then only I can talk to you. Hello. Hello. মা, ৰবি বৰুৱাক ভাইটিয়ে পিন্ধাই দিছে স্কাৰ্ট। বাসায় লাইভ চলে রহাতে বারো। সঁচাকে যে। Hello. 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 Hello, please comment me. Hello. Hello, here I am Tapati Singha from Nungshipi Imar Phiral. I welcome all of you to my live. Please comment me, then only I can talk to you. Me হাবিরে সম্ভাষা জানাউরি। ভারতর আসামেত্ত মি লাইভ এহান করুরি। আমার মানু কুঙগ কুঙগ অনলাইনে আসো, সম্ভাষা জানাইলু। আহিয়া লাইভহানাত যোগ দিক, কথা গুজুরিক। আমার ঠারে গুজুরিক, এহানেই ডাঙর য়ারিহান। আমার ঠারে গুজুরিক। আমার ঠারে গুজুরিক, কথা গুজুরিক। ঠারহানরে জিংতা করিক, আমার ঠারে গুজুরিক, কথা গুজুরিক। ঠারহানরে পালকরিক, আমার ঠারে গুজুরিক, কথা গুজুরিক। ঠারহানরে পালকরিক, নালকরিক, জিংতা করিক, আহো হাবি ঠারহানরে গুজুরিক। নিজর ঠারে গুজুরিক, আমার ঠারে গুজুরিক, আহো হাবি আকপেইত অই, আমার ঠারে গুজুরিক। মোর বেইবুনি হাবিরে মি আমার জাতহানর কথা খালকরানির কাজে মাত্তু, জাতর কথা খালকরিক, জাতহানর ঠারহান, আমার কলা কৃষ্টি এতা হাবিয়ে মানিয়া চলিক, কিয়া বুললে আমি যদি এহানাত চেত নাইয়ার উতাইলে আমার হাবিতা মাঙয়া যিতইগা। আমার কালি শৌ আগ আয়া মোরে মাতারাতা, তারতা জবর দুঃখ। কিহান বুললেতে, আমার মানুয়ে না হারপেইতারা, না খালকরতারা কথা এতা, অথচ আমার যেতা মেইতেই বেইবুনি আসি, তানু নিজর কাজে কতি খালকরতারা, কিসাদে করি আরাকৌ গজেদে কাইতাঙাইতা, কিসাদে তানুর অস্তিত্বহান কিসাদে আরাকৌ হবা করে এরে এপেই থপারতাঙাইতা, মানুর মুঙে থপারতাঙাইতা, এহানলো তানু নিয়ামপা চেতইয়া কাম করতারা। আমারতা করতারা হাই, কিন্তু হাবি মানুয়ে নাগই, আগো দুগো মানুয়ে হে করতারা। মি আগো দুগো বুলুরিতা, আগো দুগোতে নাগই, এমনে কম সংখ্যাহান বুঝানিরকা আগো দুগো বুলুরিতা। আমারতা হাবিরে, হাবিয়ে এহানাত ইয়ে অনি থক, আগৌ লেমে না মাঙনি। কিয়া বুললে আমি মানুর লগে সমান নঅসি। আমি মানুর লগে সমান নঅসি মানে কিতা, আমারতা কোনো রাজ্য নেই, আমারতা কোনো সরকার নেই, আমারতা কোনো নিজর দেশ বুলিয়া কিত্তাও নেই। এহানর মাঝে আমারতা আছেহানি যেহানি সম্পদ, এহানরে আমি ইয়াম্পা লুকরিয়া, বানা পেয়া, এহানরে আমি আরো হবা করিয়া, মানুর মুঙে আমি নিজরে প্রতিষ্ঠা করিক। এহানর কাতে হাবিয়ে হতনা করানি, হাবিয়ে যত্ন করানি লাগতই। আমি আকদিন রথহান পালইলে বা রথহানাত আমি আকদিন নাচলাং করলাং, হাই, ওহানরও দরকার আছে। ওহানে হুদ্দা লম নাইতই। ওতার পিছেদে এরে কাম এহান নিক্কা দিন খালকরানি। কিয়া বুললে, আমার শৌ সুমারারে ইয়ৌ করানির কথা চিন্তা করানি। তানুরে না ইয়ৌ করলে, তানু না হিকতাই আমার কথা, আমার কলা কৃষ্টি এতা। তানু না হিকলেতে আমি নেয়নির পিছেদে তানু কিসাদে এহানরে লইয়া দরিয়া থা পারতাইতা, এহানর কা তানুরে ইয়ৌ করানি। মিতে মাত্তৌ যে আমারতা গাঙে গাঙে, আমারতা মালঠেপে, মালঠেপ আছে নাই, গাঙে গাঙে আমি প্রত্যেক সপ্তাহে শৌপুল করিয়া, শৌর হাদিত প্রতিযোগিতা, সিংনা আমি পাতিক। সিংনা আমি হানজেক, সিংনা হান, কিতার সিংনা, আমার শৌয়ে তিলইয়া সিংনা কিহান হানজানি, যেমন হুকাং করে কবিতা চারি লাইন, নিয়াম নাগই, হুকাং কবিতা চারি লাইন আহান মাতিয়া, শৌরে মুখস্থ করিয়া, তানুর ভিতরে সিংনা, আখান দুখান তিনহান কবিতা বাছিয়া, ও কবিতা উতা হাবিয়ে মুখস্থ করকা, মুখস্থ করিয়া তানুর ভিতরে সিংনা দিলে, মাদানে সময় আহান বহিলে, ইয়াম সময় নাগই, মাদানে রবিবারে বা শনিবারে, মানে, দিন আহান আমি যদি ঠিক করিয়া, রবিবারে অইলে হবা, স্কুল কিতা বন্ধ থার, আমার এরে মালক লোকে এতাই হাবি শৌ সুমারার মালঠেপে গেলাঙ্গা হাজিয়া গিয়া আমি যদি, ইমরান জিয়াদি, very warm good afternoon, মামি। হ্যাঁ, said hi, আদর্শ খামার রংপুর। ক্যামেরা বন্ধ কেন? আর আজকে আমি ক্যামেরাটা বন্ধ রেখেছি, তার মানে আমার কিছু অসুবিধা আছে, ঘরে লোক আছে, তাই আমি ভাবলাম না ক্যামেরা অন করব না, তাহলে আমি বন্ধ ঘরে করতে পারবো না। আসা যাওয়া চলছে তো, তাই আমি ক্যামেরাটা বন্ধ করেছি, নালে সবার আসা যাওয়া উঠে যাবে। তো আমি ক্যামেরাটা বন্ধ করেছি, করে কাজটা করছি। আর আজকে আমি তাড়াতাড়িও চলে এসেছি, কারণ হচ্ছে আমি একটু বাইরে যাব, একটু 4:30টা নাগাদ আমি একটু বেরিয়ে যাব। তো ওই সময়টায় আমি করি, তো ওই করতে পারবো না, যার জন্য আমি একটু আগেই চলে এসেছি। এসে আমার বিকেলের যেটা লাইভ, ওইটা ক্যামেরা বন্ধ করে হলেও করছি। আচ্ছা। Welcome all of you to my live. Imran Ziadi said hi, hi. খাওয়া দাওয়া হয়েছে? আমি আজকে একদম পুরো শেষ করে বেশি সময় থাকিনি, একটু রেস্ট টেস্ট কিছু করিনি। আমার বাইরে যেতে হবে, আমি সবার সঙ্গে একটু কথা বলে নিই, আমি চলে এসেছি। হ্যালো। হাই, মি যেহান মাতেছিলু যে প্রত্যেক সপ্তাহে রবিবারে প্রত্যেক সপ্তাহে রবিবারে আমি তিলুইক, মানে, মি হাবি গাঙর কথাহান মাতুরিতা। রবিবারে আমি তিলুইক, তিলুইয়া শৌ সুমারালো আমি মালক লোকেই হাবি গেলাঙ্গা, গিয়া তানুরে হিকুয়েলাং। তানুরে হিকানিরকা কুংগো আগই দায়িত্বহান লনা, দায়িত্বহান লইয়া তানুরে নিয়াম সময় নাগই, ঘন্টাহান, 1.5 ঘন্টা মাঝে বইয়া শৌ হাবি হিকলা। হিকিয়া তানু গরে আহিলা। মাহান লমইতে বা দিমাহান লমইতে আমি তানুর ভিতরে যেহান হিকলা উহানলো সিংনাহান, শৌর ভিতরে সিংনাহান করে দেনা। উতালে কিতা ইতইতা, শৌ নিয়ামপা হারৌ ইতাই, শৌতে খেলানি মনেইতারা, এতা করানি মনেইতারা, তানুরে হারৌ হারৌ ইয়া খেলানি ডেকি করিয়া এতা হিকানি। এসাদে যদি আমি করিয়ার, উতালে শৌয়ে নিয়ামপা আমার ঠার হিকানি মনেইতাই। তানুরে প্রাইজ আহান দেনি, হাবি গাঙ তানু ক্লাবর যেতা মেম্বার আছি, উতারাংত খানি খানি পয়সা লইয়া, এ কাম করলে, শৌ ইয়াম্পা আমি ইয়ৌ করে পারতাঙাই, আমার এরে ঠারহান চিন্তা করানি, আমার সমাজর রীতিনীতি চিন্তা করানি, এহানাত আমি শৌরে ইয়ৌ এহান জবরিয়া থকসে য়ারিহান। তার ভিতরে 100গোর ভিতরে 100গো নাইলেও 50গোতে হিকতাই নাই। 50গো হিকলেও আমারতা নিয়ামপা লাভ। তো এরে সাদে কাম এতা আমি করানি, যেমন রথর পালিহান আহিল, হুদ্দামে উহানাত জয়দেব নাচলাং, উহানে লম নাগই। আস্তা বছরহান আমি তেতনাইয়া আমার মানু হাবিয়ে তিলুইয়া এরে কাম এতা করিক। কিয়া বুললে মাতলু বারো মাতুরি যে আমি মানুর লগে সমানতা নাগই। আমার উন্নতির কাম করতে অইলে মানুর লগে সমানে গেলেগা না অইতই। কিয়া বুললে মানুরতাতে নিজর নিজর জাগা কিহান আছে, নিজর দেশ, নিজর সরকার, নিজর রাজ্য আছে। আমারতা উহান নেই। যেমন ধর, মানে, মি আমার বাঙালি বেইবুনি যেতা আছি, তানুরতা নিজর রাজ্য আছে, নিজর জাগাহান আছে, তানু নিয়ামপা উহান, মানে, নিজর কারণ, নিজরকা বুলিয়া হবা কাম করানি তানু পারতারা। কিন্তু আমারতাতে উসাদে নেই। আমারতা উসাদে নেই হানতে আমি আমার পার্সোনাল লেভেলে আইয়া, ব্যক্তিগত পর্যায়ে আইয়া, নিজে নিজে আমারতা নিয়ামপা কাম করানি লাগতই। হাব্বিরে মি উহানকা আমার মানু যেতা আছি, 3 লাখ অইলে 3 লাখ, 2 লাখ অইলে 2 লাখ, হাবি মানুয়ে একদম কনাকেত্ত বুজন পেয়া হাবিয়ে এ কথাহান খালকরিক, হাবিয়ে কথাহান খালকরিয়া এরে কাম এতা আমি করিক। এহানি মোর মাতানির উদ্দেশ্যহান। উহানেই মি এরে কথা এতা নিংসিং করুরি, উকাং উকাং করে আমি নাটক লিখিক, শৌরে নাটক হিকিক, নাটক উতা সাদা করে হিকিক, যেমন মদ পিনা হবা নেই, যেমন এরে সিগারেট খানা হবা নেই, গুয়া পানা খানা হবা নেই, নিয়াম খানা হবা নেই, নিয়াম খানাহান থক নেই, কিয়া বুললে নিয়ামপা cancer or, কিতা অর, এতাত্ত আমি কিসাদে করিয়া শৌরে জিংতা করানি, এহান আমি হিকিক, এহান হুকাং হুকাং নাটক কর হংকরিয়া আমি শৌরে এতা ভিতরে বরা দিক। ইয়াম সময় নাও লাগে, সপ্তাহে একদিন দিলে অইলেই অইতই। তো এসাদে করিয়া আমার ঠারর এলাও আমি হংকরে পারিয়ার, শৌরে এলা দেওয়ানি পারিয়ার, শৌরে আমি আর্ট, ড্রয়িং হিকুয়া পারিয়ার। এসাদে করিয়া আমি যদি আমার শৌরেলো আমি যদি কাম এতা করিয়ার, উতালে আমার জাতহানরকা ইয়াম হবা অইতই। কিয়া বুললে আমি এহান না করলে আমি একদম লমইয়া যিতাঙাইগা, জাত এহান একেবারে পানিত মাঙইতই। এহানরকাই মি এরে কথা এতা মাতুরি, মি বারে বারে আইয়া একই কথাই মাতুরি মানুরে, তুমি হাবিরে নিংসিং করে দৌড়ি মোর বেইবুনি যেতা আছি, তানুরকা বুলিয়া মোরতা, মানে, এসাদে কাম এতা করানি থক বুলিয়া মি খালকরুরি উহান এরে লাইভে আইয়া মি মাতুরি হাতা। মিতে গাঙে না থাউরি, গাঙে না থাউরি হানতে মি করানি মনাউরি কাম এতা নাওর। মি গাঙে থাইলুসতে মি খালকরুসলু মানে এসাদে শৌরেলো মি হুকাং করে সোসাইটি আহান হংকরিয়া, তানুরেলো মি আমার ঠার হিকুয়ানির যেহান হতনাহান, এহান তানুরেলো, মানে এসাদে কবিতা, এসাদে ড্রয়িং, এসাদে করিয়া মি করে পারলুইস বুলিয়া মোরতা নিঙে আহের, কিন্তু মিতে না থাউরি হানতে মোরতা জবর, ইমে মাতানিহান ছাড়া মোরতা আর কোনো উপায় নেই। হাবিরেই মি মোর মনর কথা এতা এপির মাঝে মাতলু। মোর ক্যামেরাগো বন্ধ করিয়া থসু। ওহানেতে আয়া আগই আংকরের হা ক্যামেরা বন্ধ কেন বুলিয়া। তা আদর্শ খামার রংপুর বুলিয়া তা নিজরে খেতিয়ক বুলিয়া মাতের। তো তা বাংলাদেশত্ত মোর পে আহেরগো। তো তা আহিয়া অহান মাতের, ইমরান জিহাদি বুলিয়া, তা বারো দিল্লিত্ত। হানতে তা বারো, তাতাও নি কুংগো নি, সাদে করে মোরে মাম্মি বুলানি মনার। সাদে কত মানু সম্পর্ক অপর না নাই, এসাদে আইয়া। তো যেতা হোক, তো তানু আহাসিলা, আইয়া খানি কথা গুজুরিয়া গেলাগা। মি আমার মানু কুংগ কুংগ অনলাইনে আসো। আজি মি ইয়াম সময় নাও থাইতৌ, ঘন্টাহান এপে মাঝে থাইতৌ। হাবিরে ওহানকা সম্ভাষা জানাউরি, বারে বারে মাতুরি, আয়া আমার ঠারে প্রবীণ সিনহা আহিলেই মি আমার মানুর কথা মাততে। প্রবীণ সিনহা আহিল, hello ma'am, high. মিও বাসাউরিব তোমারে, আমার মানুর কথা আনে মাতিয়া থাইতে প্রবীণ আহিল। জবর হারৌ ইলু প্রবীণ দেহিয়া। প্রবীণর গরগ শিলচরে। শিলচর কাটাখালে না? ও, বারোপুয়া। আচ্ছা, বারোপুয়া। হাই। আচ্ছা, বারোপুয়া। ও, ভুবনেশ্বর নগর। ও, high, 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 বারোপুয়া। হাই, মাতেছিলে গো। মাতেছিলে গো। তিহান মাতেছিলে হাই। পাহরেসু তো ভুবনেশ্বর নগর। হাই, মোর লগে আরাক শৌ আগো শিলচরর শৌগো, তি চিনতেই পারবি। তার নাঙহান হিমাংশু, হিমাংশু সিনহা বুলিয়া, তার বাবাই সিনেমা কিতা করে ডাইরেকশন দের পাউরি। তো তাও ইয়র গো, শিলচরর শৌগো। তোর সঙ্গীতে হবাই আছি, প্রবীণ। ও, মি তাহলে ইয়ে করুরি, মানে, খানি মিক্স আপ করে বেললু। প্রবীণ কুমার বুলিয়া পাউরি, আরাক আগো আহের। ওহানর কা মোরতা খানি মিক্স আপ করিলগা, প্রবীণ কুমার বুলিয়া। হাই, হাই, ওহানকা। ওহানকা হুদিনেই আহাছিল, কুমার, কুমার, হাই। এপেতে প্রবীণ সিনহা আছে, নাঙহান আকতা আছে, হানতে মি খানি পাজল পড়লুগা। তো প্রবীণ সিনহা, হাই। আচ্ছা, বারো। তিতে কিতা করো, প্রবীণ? আচ্ছা, education department, teacher গো, high, high. High, মিও টিচার। আমার তাবি টিচার। মোর গরগিরক তাও teacher, teaching profession, high, মোরতাও। এবার আমি রিটায়ার অসি, তাই মিয়ে। বরুণ, ম্যাম, মি আইলু গো, তোর লগে গুজরানির কাজে। প্রবীণ, শৌগো চা, আসামিস শৌগো, গুয়াহাটিত্ত। তা আমার ঠারহান কতি হবাকো হিকেছে চা। বরুণ, মই তোমাৰ কাৰণে ৰৈ আছিলোঁ জানা। তাৰমানে কি, মই এতিয়া তোমাৰ কাৰণে বিশেষকে আৰু কেইজনমান ল'ৰাই মোক ৰিকুৱেষ্ট কৰিছে, আমাৰ ভাষাটো শিকোৱাৰ কথাটো আপুনি আকৌ আৰম্ভ কৰক, আপুনি কেলে বন্ধ কৰিছে? তো মই আগতে লাইভত আহিলে মই যে শিকোৱাওঁ, তো আকৌ আৰম্ভ কৰিছোঁ, মাজত বন্ধ কৰি দিছিলোঁ। মই ভাবিছিলোঁ যে some are not interested, so I just stopped teaching. কিন্তু মই আকৌ আৰম্ভ কৰিছোঁ। তোমাৰ কথা ভাবিছোঁ আৰু তুমি যিখিনি কৈছিলা চেণ্টেন্সবোৰ, কিন্তু আপোনাক দেখিব পৰা যায়। হে, কিন্তু আপোনাক দেখিব পৰা যায় যে। তাৰমানে মই আজি এইটো ভিডিঅ'টো অফ কৰি থৈছোঁ। তাৰমানে মোৰ ঘৰত মানুহ আছে, মই সেইকাৰণে ভিডিঅ'টো অন কৰা নাই। কেলে বুলি ক'লে মই মানে ৰুমটো বন্ধ কৰিব পৰা নাই। মানুহ আছে ন, অহা যোৱা চলি আছে যে, সেইকাৰণে মই ভিডিঅ'টো অফ কৰিছোঁ, নহ'লে চব মানুহবোৰ ওলাই আহি ওলাই যাব লাইভত। সেইবুলি মই ভিডিঅ' অফ কৰিছোঁ। আৰু চোৱা না, ইমান শব্দ ইফালে ইফালে। এতিয়া দিনত লাইভ কৰাটো বৰ দিগদাৰ, কিন্তু আজিকালি আপোনাক দেখিব পৰা নাযায়। কিয়? দেখিব পৰা নাযায় মানে, অ', মই ভিডিঅ' অফ কৰোঁ বুলি? হাই, মই কালি ৰাতিও লাইভ আছিলোঁ। ভিডিঅ' অন, তাৰপিছত কালি আবেলিও লাইভ আছিলোঁ, ভিডিঅ' অন। একো নাই দিয়া, এইকেইদিন খালি এনেকৈ মোৰ অকণমান অসুবিধা হৈছে, সেইটো কাৰণে। আৰু আজি সোনকালে আহিলেও, মই অকণমান ওলাই যাম, মন্দিৰ এটালৈ যাম। তো মোৰ ছোৱালীও আহিছে ন, তো চবেই মিলি পেলাই যাম, সেইকাৰণে মই অকণমান আজি সোনকালে ওলাই আহিলোঁ। প্ৰবীণ তিয়া আছোতগো, এরে সৌগো ইয়াম্পা হিকেরা মাথারহান। বৰুণ, অ'কে। তেনেহ'লে মই আহিম নহ'লে। হ'ব, হ'ব, একো নাই। হেৰি, মই কিন্তু আজি ইয়াতেই কেইটামান চেণ্টেন্স, তোমাৰ কাৰণে মই কেইটামান চেণ্টেন্স শিকুৱাই গ'লোঁ আৰম্ভণিত। যেনেকুৱা, I have to go, you have to go, she has to go, he has to go, এনেকুৱা কেনেকে হ'ব, মানে বিষ্ণুপ্ৰিয়া মণিপুৰীত এইবোৰ মই ক'লোঁ দেই। তি কুম্বাকা আহিতেই ৰাতি, মি, বাপৰে, ইমান ধুনীয়াকে পাৰিছা তুমি। মি ৰাতি 9:30, 9:30 or 10, okay? 10টাত অৱশ্যই আহিম, চিয়'ৰলি আহিম। আৰু কথা পাতিম দিয়া। তাৰপিছত মই, তুমি যিবোৰ সুধিছিলা, মই এইখিনি দি থৈছোঁ দেই ইয়াতে। ছাপ'জ তুমি যোৱা, কি হ'ব? তাৰপিছত আপুনি যাওক, যাওক, কি হ'ব? হায় দে, হায় দে, ঠিক আছে, ঠিক আছে, বৰুণ, আহিছ, আহিছ। আহিছ, হা, ঠিক আছে। এইখিনি মই দি দিছোঁ দেই, তুমি চাবা। মই হেৰি, পিন কৰি পেলাই কোনো এটা ভিডিঅ'ত দিছোঁ। কোন তাৰিখৰ ভিডিঅ'টো মই পাহৰি গ'লোঁ। তাৰিখটো পাহৰিলোঁ। 28 তাৰিখ হ'ব পাৰে। 28 তাৰিখৰ ভিডিঅ'ত মই দিছোঁ নেকি? তোমাৰ চেণ্টেন্সবোৰ মই গোটেইখিনি দি দিলোঁ দেই। মোৰ বেয়া লাগিছিলে, সেইদিনাখন তুমি বিচাৰিছিলা, মই দিব পৰা নাছিলোঁ। একচুৱেলি মোৰ ঘৰত আলহী হেৰিৰ পৰা, এই ষষ্ঠীৰ পৰা আজি কেইদিনমান হ'ল, তো অকণমান খেলি মেলি লাগি আছে, সেইটোৱে কথা। আজিও আহিব। চ', ৰাতি তৰে দেহিয়া দেহিয়া হিকানি, আচ্ছা, মনাউৰি মেম। আচ্ছা, আচ্ছা, ঠিক আছে। দেহিয়া দেহিয়া হিকলে নুঙেই, হাই, high. High, that's true. হাই দে, হাই দে। মি ৰাতি আহিতো, হা? ৰাতি মি হিকেইতো, ৰাতিও হিকেইতো, ঠিক আছে। তো তাৰ আগে ক্লিয়াৰ কৰিছ whether you have learned all these sentences, which I have already uploaded here. So I'll ask, okay, whether you have learned or not. তি মোর হিকলতা আমার ঠারহান। আচ্ছা, আচ্ছা। উগই তা কুরাংত হিকলতা আমার ঠার, প্রবীণে মাতরতা, আমি তা এপেত্ত, মোর এপেত্ত হিকেছে তা প্রবীণ। ওহানে নাই, মি মানে নাকরিয়া নার মোর কাম এহান, কিয়া বুললে নিয়ামপা সৌ হিকানি মনেইতারা। হুদিনতে কুঙগই থাঙাগই, কুপিত্ত মাতেছে মি হার নাপেইলু। তাতে এমন মানে মাতেছে যে, চালাক করে হিকা আমারে, এসাদে আর কি। তো তা মানে এরে সৌগো ইয়াম্পা ল্যাঙ্গুয়েজ হিকেছে, আটহান ভাষা তা পারের। এবাকা মোর ঠার, আমার ঠারহান হিকের তা। হবাকৈ হিকেসে ওরে। তা মোর এপেইত্ত হিকেসে। মি মোর ইমাতে ম্যাম খানিক হিকিসু। প্রবীণ দা, ওই যে প্রবীণ তোরে মাতেরতা যা। তা জবর হবা শৌ আগো, হিকানি মনার শৌ আগো আর কি। ইমারাংত হিকেসে ওহান মাতেরতা, মানে ম্যাম খানিক হিকেসু, খানিক হিকেসে ওহান মাতেরতা। High, high, exactly. Me হারপেইলু না বাবা, তোর কথাহান হুনিয়া। এসাদে মানে লাইভে আইয়াতে তানু মোর একদম নিজর শৌ পড়েসেগা গো। এসাদে কত হাবি আসি, এসাদে শৌ। তানু একদম নিজরতা পড়েসেগা। হবা করে সা মাত্তাই, গুজুরতাই, বরুণর সাদে আরাক আগো আসে, তা বোম্বেত্ত মাতের। হবা করে মাতের। মিও আইলু বুলে মাতের। কলিকাতাত্ত আগই মাতের এসাদে। High, high, me তোমার মাতহান হারপাসু। হাই। তোমার ঠারহান। ওকে, it will be তোমার ঠারহান হারপাসু। High, high, me তোমার ঠারহান হারপাসু। Not মাত, ওকে? বরুণ। মি তোমার ঠারহান হারপেইলু, হাই, হারপেইলু। হিকলু, হারপেইলু, সাদে। মি তোমার ঠারহান হিকিয়া আসু। It will be continuous tense. I'm learning your language. Continuous tense. Me তোমার ঠারহান হিকিয়া আসু। ওকে? তানুতে আসামিজ সেম আমার দেখি চলতারাগো। High, high, high. High, তানুর লগে আমারতা ইয়াম্পা তিল। ইয়াম্পা তিল। ঠারহানও বাক্কা তিল। ডাঙর, মাতিয়ার হানও সমান। Culture, way of living, same, high. High, নিয়াম্পা তিল তানুর লগে আমারতা। হাই, হাই দাদা। তি রাইট মাতেসত। নিয়াম্পা মিল আসে তোর ঠারহানর লগে। ওরে চা কতি হবা পারলতা। বরুণ, রাইট। হাই দাদা, তি রাইট মাতেসত। মাতে, not তি, মাতেসত। মাতিসত। সত। তি ই হব, ওকে? নিয়াম্পা মিল আসে তোর ঠারহানর লগে। Good. Right sentence. আমি বিনি বুলিয়ার, ওহান তানু বিনি বুলতারা, হাই, তানু বিনি বুলতারা। ওকে, মই যাওঁতে যাওঁতে আপোনাক এটা তামিল শিকুৱাই যাওঁ, ইমা। আচ্ছা, বনকৰ, high, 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 হেয়ক। হেয় করে। হায়, হায়, বিনি বুলতা। ভিনহি বুলতারা, ভিনিহি। তানু মাত্তারা। আমি বিনি বুলিয়ার। উচ্চারণ এখানি পাতং আলান থার। Okay, you teach me Tamil. Varun. Yeah, I'm ready to learn Tamil from you. তানুর ম্যারেজ উতা আমার, হায়, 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 সাদি, প্রায় সমান। আম্মা, না উনাই রম্বা, আচ্ছা, কাদালিকিরেন, ইমা মি তরে নিয়াম্পা বানা পাউরি। আচ্ছা, আম্মা, না, না means me, okay, মই। উন্না, তরে, রম্বা, বানা, ওকে? কাদালিকিরেন, কাদালিকিরেন, বানা পাউরি। Am I correct? আম্মা, নোয়া, না, না means me, okay? না উন্না, তরে, উন্নাই মিনস তরে, রম্বা মিনস বানা, মি না। হ্যাঁ, মি মানে না, yes. Me means না। উন্নাই মিনস তরে। Is it? তা তামিলেও পারে, তামিল, তেলেগু, উড়িয়া, ইংরেজি, তারপিছে আসামিজ তো পারেরেই, হিন্দি। মালয়ালিও পারে নাকি? উন্নাই, মি মিনস না, উন্নাই মিনস তরে, হ্যাঁ। নিয়াম্পা মিনস রম্বা। আচ্ছা, মই ভাবিছিলো বানা। বানা পাউরি মিনস কাদালিকিরেন। আচ্ছা, ইমান ধুনীয়াকে শিকালা তুমি মোক। কাদালিকিরেন। আচ্ছা। মি মিনস না, উন্নাই মিনস তরে, নিয়াম্পা মিনস রম্বা, বানা পাউরি মিনস কাদালিকিরেন। Thank you, thank you, ধন্যবাদ, বরুণ, মরে হিকা দেনারকা তামিল। না উন্নাই রম্বা কাদালিকিরেন, কাদালিকিরেন, বানা পাউরি। আচ্ছা। রম্বা মিনস নিয়াম্পা। বানা পাউরি মিনস কাদালিকিরেন। I'm learning, okay? ইমা, আম্মা, ইবাকা, আপ্পু, না মিনস মি, পোইটু ভারেন, যাউরিগা। আচ্ছা। One more sentence. আম্মা, আপ্পু, না পোইটু ভারেন। ইমা, না, ইপ্পু, Poet of Burden. Tata. Okay. Tata, see you. Meet you again. ইমা না ইপু poet of Burden? ইমা, মি এবাকা, আপু মিনস, ইপু মিনস এবাকা, poet of Burden means যাউরিগা। আচ্ছা। বারো উনাই তাঙাই, তাঙাই, আই। বারো উনাই তাঙাই। GAI, last two letters. উনাই তাঙাই। ওকে। বারো উনাই তাঙাই। এক্স্যাক্টলি। বারো উনাই তাঙাই। বারো উনাই তাঙাই। Meet you again. তি 10টাত আহিস। হায়, হায়, হায়। 10টাত আহিস। 10টাত আহিস। হায়। 10টাত। ওকে। প্রদীপ, তি গেলেগা থাং। টুকটাক। টাটা ইমা। ওকে, বরুণ। টাটা। বারো উনাই তাঙাই। হায়, হায়। হায় দে। হায় দে, বারো উনাই তাঙাই। যেতেগা তি বেলেয়া বারো আহিস। প্রদীপ, তি গেলেগা থাং। ইমা, ইমা, দুর্গা। উড়ে যাসু রহে বিদায় জানার খেলতাম আহিল আজি। নয়া কাদিয়া ডাকতারা ইমা বুলিয়া। বারো আইতো বুলিয়া কথা দেনে বারো আহিস ইমা, ইমা দুর্গা। যেতেগা তি বেলেয়া বারো আহিস ইমা, ইমা দুর্গা হে। কৃপার গীতহানক হে। রমণী হে, দয়ার গীতহানক তি। বারো আমি বাসেইতাঙাই জানার খুয়ার পানির ইংপা বই আনতই তোর পৌ আহানি হারৌর মেলা বারো বইতই আনন্দময়ী মা আইতই। হে মা, হে মা দুর্গা, যেতৈগা তি রে লেয়া বারো আহেস। ও কৃষ্ণ। হ্যালো। হ্যালো। বাসেইতাঙাই জানার খেলতা আহি আজি। আনন্দময়ী মা আইতই বুলি বারো আহেস হে মা, হে মা। Hello. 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 আজিকার লাইভহান এপেতেই লমকরুরি, হাবিহান হবায়া থাইও। বারো উনাইতাঙাই আরাক লাইভহানাত, মি রাতি বারো লাইভহান করুরি, রাতিও আহিতৌ। বারো উনাইতাঙাই, হাবিহান হবায়া থাইও। ধন্যবাদ। নমস্কার।